ไปเบิ่งการปล่อยพันธุ์สัตว์น้ำเฉลิมพระเกียรติค่ะ ที่จังหวัดอุบลราชธานี ที่บริเวณท่าน้ำเทศบาลตำบลกุดชมพู บ้านแก้งเจริญ อำเภอพิบูลมังสาหาร จังหวัดอุบลราชธานี นายณรงค์ เทพเสนา ผู้ว่าราชการจังหวัดอุบลราชธานี เป็นประธานในพิธีปล่อยพันธุ์สัตว์น้ำ เนื่องในโอกาสพระราชพิธีมหามงคลเฉลิมพระชนมพรรษา 4 รอบ สมเด็จพระนางเจ้าสุทิดา พัชรสุธาพิมลลักษณ พระบรมราชินี โดยมีว่าที่ร้อยตรีสรมงคล มงคลสิริ รองผู้ว่าราชการจังหวัด หัวหน้าส่วนราชการ และประชาชนเข้าร่วมในกิจกรรม กิจกรรมเทื่อนี้ค่ะ จัดขึ้นเพื่อเฉลิมพระเกียรติและถวายเป็นพระราชกุศล พร้อมส่งเสริมการมีส่วนร่วมของหน่วยงานภาครัฐ ภาคเอกชน และก็ประชาชน ในการอนุรักษ์และก็เพิ่มผลผลิตสัตว์น้ำในแหล่งน้ำธรรมชาติ ทั้งนี้ค่ะ ศูนย์วิจัยและพัฒนาประมงน้ำจืดอุบลราชธานี เพิ่นได้สนับสนุนพันธุ์สัตว์น้ำจำนวน 200,000 โต ประกอบด้วยปลาตะเพียน ปลากระแห และก็กุ้งก้ามกราม เพื่อนำมาปล่อยลงสู่แม่น้ำมูล เพิ่มความอุดมสมบูรณ์ของทรัพยากรสัตว์น้ำ และก็เสริมสร้างความมั่นคงทางอาหารให้แก่ชุมชนค่ะ